따라보세요. 그냥 찢어져. 먹어요. 나 이거 먹어. 포르치니 버섯 들어간 버터 베이스 파스타고요. 파채랑 잘 섞어서 드시고. 어린이집도 너무 잘 만나서 어린이집에서 있을 때 걱정이 되거나 이런 적이 없어서 그게 너무 커. 알림장을 그렇게 자세하게 잘 남겨주니까. 뼈등심 스테이크고요. 구운 브로콜리랑 할라피뇨 잼, 여기는 무화과랑 사과 잼이에요. 네. 난 무화과 잼. 꽃 이쁘다. 이 입고 어디야? 어디야? 어? 주얼리도 있어, 얘. 맥주를 2잔이나 하시네요. 차를 안 갖고 와서. 아, 감사합니다. 네, 여기 그냥 맛만 보세요. 맛있어요. 좋은 재료. 아, 네. 감사합니다. 되게 예쁘다. 가게에서 써서 이렇게 벗기던 네, 옛날에 여기 가보고 싶었는데 안 갔나?